안녕하세요. 고맙습니다. 광양의 딸 서지오입니다. 고맙습니다. 정말 가슴 뿌듯합니다. 저희가 공연을 참 많이 다니지만 제가 태어난 바로 이 고향에서 우리 고향에 계신 여러분들과 함께 축하하게 돼서 축하하는 자리 함께하게 돼서 너무너무 영광이고요. 에코랑 곡도 할까요? 고향에 좀 제가 덕을 좀 봐야 되지 않겠습니까? 가장 큰 앵코를 받고 싶습니다. 박수 함성으로 하리하리 보내드리겠습니다.